있으면 고혈압이나 심장 질환 위험도 올라간다. 이게 사실일까요? 반복적인 무호흡으로 말 그대로 질식하는 상태가 되기 때문에 흡사 등이 발생하는 경우도 있습니다. 할수록 코골이, 무호흡이 심해질 수 있기 때문에 제일 중요한 게 적절한 중요합니다. 코골이가 그냥 코골이가 아니네요, 지금. 네. 원장님, 정말 궁금한 질문인데요. 코골이 소리가 더 큰 사람일수록 또 질환이 더 심각하다고 보면 될까요? 코골이 크기는 사실 병의 심각도와는 크게 상관이 없습니다. 구강 구조라든지 이런 울림통이 좀 크면 소리가 더더욱 크게 나는 것이고, 그게 꼭 질병이 더 심하다든지 나쁜 것을 의미하는 것은 아닙니다. 그러면 구강 구조가 정말 큰 사람, 네. 이런 사람들이 정말 더 크게. 맞아요. 우리 울림통이 크다라고 하죠. 목소리도 성악하시는 분, 이런 분들은 일부러 그 울림통을 크게 하는 거기 때문에. 개인적으로 궁금했었거든요. 어떤 분들은 나는 숨이 멎었다가 다시 쉰다 이렇게 가족이 말씀해 주신다고 하던데, 실제로 정말로 숨이 멎는 거예요? 아니면 멎는 척 하는 건가요? 수면 무호흡증이 있는 경우에는 진짜 말 그대로 숨이 멎습니다. 숨이 멎은 경우에 이제 뇌는 어떻게든 숨을 쉬게 하기 위해 노력을 하기 때문에 호흡 노력이라고 하는데, 이런 것들 때문에 다음날 피로하고 숙면이 안 되는 것입니다. 그렇기 때문에 심한 분들 보면 아침에 일어나도 계속 피곤하다 이런 얘기를 하시는 거고, 네. 이게 단순한 피로가 아니라 수면 무호흡 때문이군요. 네, 맞습니다. 앞서 말씀드린 것처럼 원래 수면 동안 우리 몸은 회복을 해야 되는 건데, 무호흡으로 인해서 지속적으로 일을 하고 있는 상태라고 생각을 하시면 됩니다. 그러므로 이제 만성 피로에 시달리는 경우가 많고, 낮에 일어났을 때도 크게 회복이 되었다고 못 느끼는 것이죠. 그럼 이런 코골이를 좀 줄이는 생활 습관이 따로 좀 있을까요? 일단은 제일 중요한 게 적절한 체중 조절이 중요합니다. 비만일수록 코골이, 무호흡이 심해질 수 있기 때문에 당연히 적절한 운동, 식이요법으로 체중 조절을 해주는 것이 중요하고, 수면할 때 자세도 중요한데 바로 누워서 자는 것보다는 옆으로 누워서 자는 것도 일정 부분 효과가 있습니다. 그 다음에 음주를 줄인다든지, 음주를 했을 때 알코올이 혀 운동을 시키는 설운동신경이랑 턱과 혀 근육의 활동을 저하시키기 때문에 상기도, 숨을 들이쉬는 공기 저항을 증가시켜 코골이랑 무호흡을 조금 더 악화시킬 수 있습니다. 생활 습관 중에서 뭐 체중을 조금 조절을 한다, 그 다음에 뭐 옆으로 누워서 잔다, 음주를 좀 줄여준다, 이런 것만 해도 도움이 되겠네요. 네, 맞습니다. 코골이가 있으면 무조건 수술을 해야 한다라고 생각하시는 분들이 많더라고요. 실제로는 또 어떤 치료 방법들이 또 있을까요? 수면 무호흡증 치료는 크게 수술적 치료와 비수술적 치료로 나뉩니다. 수술적 치료는 말 그대로 원인으로 의심되는 코라든지 구강 구조, 이런 거에 대해서 직접적인 수술을 하는 것이고, 비수술적인 치료는 수술 없이 치료하는 방법인데, 또 여기에는 여러 가지로 나뉩니다. 첫 번째로 아까 말씀드린 생활 습관 교정, 이게 이제 가장 중요할 테고, 구강 인두 훈련이라 하여 입안의 근육을 강화시키는 운동도 있습니다. 하지만 이렇게 해도 안 될 경우 기구를 이용한 기구요법을 사용하게 되는데, 기구요법에는 첫 번째로 구강 내 장치라 하여 구강 구조가 문제가 있는 사람에게 사용됩니다. 치아 교정 장치라든지 이런 마우스피스랑 비슷한 모양인데, 잘 때 이 기구를 껴서 좁아진 인두, 기도를 확장을 시켜줘서 숨을 이제 편하게 쉴 수 있게 해주는 겁니다. 두 번째로 요즘 수면 무호흡 치료에 사용되는 지속성 기도 양압기도 있습니다. 이거는 자는 동안 지속적으로 적절한 압력의 공기를 주입해서 기도가 폐쇄되지 않도록 도와주는 기계입니다. 원장님의 진료 판단에 따라서 수술 치료를 하거나 아니면 비수술 치료를 하거나 방법이 나뉘어지겠다, 그쵸? 네네. 코골이나 수면 무호흡이 있으면 고혈압이나 심장 질환 위험도 올라간다, 이런 말들이 있던데요. 사실일까요? 반복적인 무호흡으로 말 그대로 질식하는 상태가 되기 때문에 우리 몸에 있는 미주신경이라는 것이 흥분돼서 심박동도 저하되고, 그것을 보상하기 위해서 반사적으로 교감신경계가 활성이 되거든요. 그렇게 함으로써 혈관 수축으로 고혈압, 부정맥, 허혈성 심장질환, 심장정지에 의해 급사 등이 발생하는 경우도 있습니다. 특히 평소 고혈압이 있는데 약으로 조절이 잘 되지 않는다면 수면 무호흡증이 있는지도 반드시 체크해 볼 필요가 있습니다. 그 이외에도 폐암 같은 경우도 반복적인 저산소증에 노출이 되기 때문에 생긴다고 알려져 있습니다. 코골이가 그냥 코골이가 아니네요, 지금.